সুবর্ণ সুযোগ, চ্যাম্পিয়ন অইগেলেও 20,000 টেকা, রানার্স আপ অইলে 10,000, থার্ডও যদি অইন 5,000 টেকা। টিকেটর দাম মাত্র 10,000, চ্যাম্পিয়ন অইগেলে পাইবা 20,000। ভাই, আমরা দক্ষিণ সুরমার মঙ্গলবাজার ইউনিয়নের আলিফ বহুমুখী খামার হোসেনপুর। আমরা ওখানো বিশাল খামার আছে আমরার মাছর। আমরা অনেক ভাইয়াইন্তে আমরার গেছে আবেদন কররা ইয়ার লাগিন, বড়শি পাইবার লাগিন। তো আমরা চেষ্টা করাম এরারে বড়শি দিবার লাগিন। তো আমরা 60 জনর যদি বড়শি দিই, আমরার মোটামুটি জাগাটা কাভার অইযিবো। যেহেতু জাগাটা বিশাল, 60টা টিকেট। তো 60টা টিকেট, ওটার মাঝে যে ভাই সর্বোচ্চ বেশি মাছ মারতা পারবা, তারে আমরা পুরস্কৃত করমু। আর প্রথম পুরস্কার থাকবো 20,000 টেকা, দ্বিতীয় পুরস্কার থাকবো 10,000 টেকা, আর তৃতীয় পুরস্কার থাকবো 5,000 টেকা। মানে ওই 60 জনর মাঝে প্রথম, দ্বিতীয়, তৃতীয়। তৃতীয়। টিকেটর দাম কিলা? 10,000 টেকা করি। 10,000 টেকা। একটা টিকেটর বিনিময়ে দুইজন বইতা পারবা, চাইরটা বড়ি ফালাইতা পারবা। বিষয় ক্লিয়ার নি? বিষয় ক্লিয়ার। সময় কত ঘন্টা? সময় সকাল 6টা থাকিয়া সন্ধ্যা 6টা পর্যন্ত। 17 নভেম্বর শুক্রবার সকাল 6টা তনে সন্ধ্যা 6টা। কুনু সীমানা আছে নি, না বাংলাদেশ থাকি আইতা পারবা ভাইয়া? বাংলাদেশর যেখান থাকি আইতা পারবা, কুনু বাধা নাই। কল করলে আপনারার নাম্বারো রিপ্লাই অইবো নি বা ধরবা নি? ইনশাল্লাহ ধরবো ভাই। শিকারী ভাই অকলর লাগি আমি একটা সুখবর জানাইরাম। 17ই নভেম্বর শুক্রবার বড়শি উৎসব দিরাম। টিকেটর দাম অইবো 10,000 টেকা। এক সিটো দুইজনে চাইর ছিপ বাইতা পারবা। 10,000 টেকা টিকেট অইবো। মানে 10,000 টেকার টিকেটের বিনিময়ে এক সিটো দুইজন বইবা। তো 10,000 টেকায় দুইজন বইবা, চাইরটা ছিপ ফালাইতা পারবা। জি অয়, চাইরটা ছিপ ফালাইতা পারবা। কিতা কিতা মাছ আছে? রৌ, মিরকা, বাউশ, ঘাসকাপ, পাঙ্গাস, বহু জাত মাছ আছে। কার্পু আছে, এরপরে বহু ধরনর মাছ আছে। ইনশাআল্লাহ, প্রায় বছর খানিক ধরি আমরা মাছ মাররাম না, ইখানো বড়শি উৎসব দেওয়ার লাগি। মোটামুটি মাছর মেলা কইতে গেলে। ওই যে জাল টানরা, জাল টানিয়া কিতা মাছ বিক্রি করিলরা নি না কিতা? জি না, জি না, মাছরে বাড়ি খাওয়াইরাম, মাছর চাহিদা তৈয়ার কররাম। এগুলো কিতা করইন? পোনা আমরা ট্রান্সফার কররাম, অইন্যটাত নিরাম। ইটা বড়শি উৎসব দেওয়ার লাগি। কুনু পোনা রাখবার চেষ্টা, মানে কুনু ধরনর পোনা মাছর ওজন কিলা? মাছর ওজন মিনিমাম হাইয়েস্ট ওজন 3 কেজি, নিম্নে আধা কেজি। আমি মুর্শেদ আহমদ, এখানোর প্রোপাইটর এই প্রতিষ্ঠানর। আর আমার সাথে আমার দুজন পার্টনার আছইন, একজন আছইন আমার সেলিম ভাই, একজন আছইন আমার শাহজাহান ভাই। এবং আমরা অতি শিগগিরই 17ই নভেম্বর, যদি কুনু সমস্যা না থাকে, ইনশাল্লাহ 17ই নভেম্বর আমরা বড়শি প্রতিযোগিতা দিমু, 50 থাকি 60টা বড়শি। এবং আমাদের মানে টিকেট 50 তনে 60টা? জি, টিকেট 50 থেকে 60টা। প্রতিটা টিকেটর মূল্য অইলো 10,000 টেকা এবং আকর্ষণীয় তিনটা পুরস্কার আমরা দিমু, প্রথম, দ্বিতীয় এবং তৃতীয়। ওই যে জাল টানলা, কিতা বুঝলা? মাছ তো ভাইসাব বহুত মাছ আছইন। প্রচুর মাছ। প্রচুর মাছ আছইন, বুঝছইন নি? ইতা তো পুরা জালো আইছইন না। আটু উটু ফাটাইয়া রাখছইন না মাছে। কিজাত কিজাত মাছ দেখলায়? ইতাও তো বাউ আছে, ব্রিগেড আছে, ঘাসকাপ আছে, রুইত আছে, ফাঙ্গাস আছে। আপনারা বিভিন্ন জাগাত যাইন, ইনো মাছর ওজন কিলা অইবো সর্বোচ্চ বা সর্বনিম্ন দুই জাত? সর্বনিম্ন আধা কেজি। আচ্ছা। আর উপরেদি অইলো আপনার 3 কেজি, 2 কেজি, 2.5 কেজি। এই সময়ও সুবর্ণ সুযোগ, দক্ষিণ সুরমা উপজেলার মোগলাবাজার ইউনিয়নের হোসেনপুরের আলিফ বহুমুখী খামারে 10,000 টাকা টিকিট, মাত্র 60 জন পাবেন এই সুযোগ। একটি টিকিটের বিনিময়ে বসতে পারেন দুইজন, চারটা বড়শি নিয়ে। 17ই নভেম্বর শুক্রবার সকাল 6টা থেকে সন্ধ্যা 6টা, 12 ঘন্টায় আপনি হয়তো অনেক মাছ শিকার করতে পারেন। 220 শতক জায়গায় এই ফিশারি। বড়শি ফালাইতে লেট অইবো, মাছ ধরতে লেট অইতো না। ইনো যে তিনজন ভাই, শাহজাহান মাহমুদ ভাই, আমার প্রিয় সেলিম ভাই, আমার প্রিয় মুর্শেদ ভাইর কাছ থেকে আমরা জানছি, আমরা জানমু। আর ইখানো কেমন মাছ আছে আমরা সরাসরি আপনারারে দেখাইমু। অবশ্যই কল করবা, সুযোগ মিস করবা না, সুযোগ মিস করলে আর পাইতা না।